楊信祥先生吼，來江仔來，我先來個歡迎吼，江仔，江哥，江仔，哎，來交一個手咧，來來，我先過來，來來來，下過接，哎，啊，是是是吼，來。好，哦，這個江西原來是老師級的哦吼，咱來看伊一個請棍吼，啊，拄仔請這個前日大手。哎，掌聲鼓勵。來看伊這個只，毋若講百，毋若講日頭百，真活，真活吼。那麼做早點也非常的精準哦。好，這棍哎，站起來哦，來，最好說下過腳哦，這個叫下過腳。這咱江西較早原來無姓的，哦，無姓的選手哦，所以練起來拳含人無仝款哦。咱這瑜伽吼，較早無出拳頭的這個太鼓拳，哎，啊，來個看覓咧吼，確實袂歹，確實袂歹。來，來，掌聲鼓勵來。好，來江西哦，謝謝謝謝，來，啊，煞來吼，咱這個原來就是老師吼，金山師陳金山先生吼。